Hi everyone, welcome to our channel Live Every Moment. ఈ వీడియోలో మనము ఒలింపిక్ నేషనల్ ఫారెస్ట్లోని లేక్ క్రెసెంట్, HOH రెయిన్ ఫారెస్ట్ ఇంకా రూబీ బీచ్ చూడబోతున్నాము. చూస్తున్నారు కదా, లేక్ క్రెసెంట్ కొండల మధ్యలో ఇలా చక్కగా బ్లూ వాటర్ క్రిస్టల్ క్లియర్తో చాలా బాగుందండి. ఇప్పుడు మేము HOH రెయిన్ ఫారెస్ట్కి వెళ్తున్నాము. సో ఆన్ ద వేలో చాలా ట్రాఫిక్ ఉంది, లాంగ్ వీకెండ్ అన్నమాట. సో ఎంత ట్రాఫిక్ అంటే అప్రాక్సిమేట్లీ మేము ఒక 1 అవర్ దాకా ఈ ట్రాఫిక్లో వెయిట్ చేయాల్సి వచ్చింది. ఇక్కడ పార్కింగ్ స్పాట్స్ కూడా చాలా తక్కువగా ఉన్నాయి. సో ఇక్కడికి రావడానికి కొంచెం ఎర్లీగా ప్లాన్ చేసుకుంటే బెటర్, ఎస్పెషల్లీ లాంగ్ వీకెండ్స్ అప్పుడు. ఇలా మేము HOH రెయిన్ ఫారెస్ట్లో ఒక ట్రయల్లో వాకింగ్కి బయలుదేరాము. ఈ ఫారెస్ట్ స్పెషాలిటీ ఏంటంటే ఇక్కడ చెట్ల పైన చూస్తున్నారు కదా, ఆ మాస్ అంతా ఉంది. సో చాలా బ్యూటిఫుల్గా కనిపిస్తుంది. ఈ ఫారెస్ట్లో చాలా మూవీస్ షూటింగ్స్ చేశారు. అందులో కొన్ని ఇన్ ద సమ్మర్ రెయిన్, ది ఒలింపిక్ ఎల్క్, స్లీపర్, అలా చాలా సినిమాలు ఉన్నాయి. చూస్తున్నారు కదా, హాల్ ఆఫ్ మాసెస్ అనే ట్రయల్కి మేము బయలుదేరాము. ఇదంతా ఒక లూప్ లాగా ఉంటుంది. సో ఒకవైపు నుండి వెళ్ళి మళ్ళీ వచ్చిన దారికే కనెక్ట్ అవుతాము. ఒలింపిక్ నేషనల్ ఫారెస్ట్ విజిట్ అవ్వడము చాలా బాగుంది. అవే ఫ్రమ్ రెగ్యులర్ లైఫ్, రొటీన్ లైఫ్, ట్రాఫిక్, ఎక్కడ చూసిన గ్రీనరీ. చూస్తున్నారు కదా మాసెస్, ఈ ట్రీ చూసారు పూర్తిగా మాస్తో కవర్ అయిపోయింది. సో ఇలా చెట్లు, గ్రీనరీ, ఫ్రెష్ ఆక్సిజన్, మళ్ళీ చుట్టూ కొండలు, కొన్ని కొండల పైన ఇంకా ఈ సమ్మర్ వచ్చాక కూడా స్టిల్ స్నో కనిపిస్తూ ఉంది. ఇంకా వాటర్ ఎక్కడ చూసినా, రివర్స్, మంచి బీచెస్, యానిమల్ లైఫ్ చాలా బాగుందండి. పిల్లలు కూడా బాగా ఎంజాయ్ చేశారు. అండ్ we are trying to have some fun time with the family in the forest. మేము వచ్చింది రూబీ బీచ్. ఈ బీచ్ చాలా బాగుంది, చాలా విండీగా చల్లగా ఉంది. మనం బీచ్ అనగానే వాటర్లో టైం స్పెండ్ చేయొచ్చు, వాటర్ స్పోర్ట్స్ అలా ఉంటుంది. కానీ ఈ బీచ్ వాటర్ మాత్రం చాలా చల్లగా ఉన్నాయి. దీనికి స్పెషాలిటీ ఏంటంటే ఇక్కడ చాలా వెరైటీ ఆఫ్ యానిమల్ లైఫ్ ఉంటుందంట, టైడ్ పూల్ లైఫ్. బట్ మేము వెళ్ళింది కొంచెం సమ్మర్ టైం కాబట్టి మాకు అవి కనిపించలేదు. బట్ వ్యూ మాత్రం చాలా బాగుంది. ఈ అలల శబ్దం వింటుంటే చాలా పీస్గా అనిపించింది. చూడండి ఎంత వేగంగా వస్తున్నాయి అలలు. సో విత్ దిస్ లొకేషన్ వీఆర్ డన్ ఫర్ ద డే. మీకు ఈ వీడియో నచ్చింది అనుకుంటాను. మేము తిరిగి మా వెకేషన్ హోమ్కి వెళ్తున్నాము. ఇంకా ఏ ప్లేసెస్ కవర్ చేసామో
తెలుసుకోవడానికి వెయిట్ ఫర్ ద నెక్స్ట్ వీడియో. థ్యాంక్ యూ ఫర్ వాచింగ్.